హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు లీ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ గమనించండి, నిన్న మనం పెట్టిన మన పుంజుకైతే చాలా పట్ల సమస్య అనేది ప్రారంభమవుతూ ఉన్నది. దానికి మనము ఏ ట్రీట్మెంట్ చేయాలి, మరి ఏ భాగంలో ఇంజెక్షన్ వేయాలి అనేది చాలా ప్రాముఖ్యంగా తెలుసుకోవాలి. ఫ్రెండ్స్ గమనించండి, పిల్లలకు, కోళ్ళకు, పెద్ద కోళ్ళకు ఒక్కొక్క దశలో ఒక్కొక్క భాగంలో ఇంజెక్షన్ అనేది వేస్తూ ఉంటారు. చిన్న పిల్లలకైతే మెడ మీద వేస్తూ ఉంటారు, పట్ట పిల్లలకైతే బోరకండకు వేస్తూ ఉంటారు, ఇంకా ముదిర పుంజులకైతే తుంటి భాగాన్ని వేస్తూ ఉంటారు. మనది పట్ట పిల్ల కాబట్టి మనము బోరకండకు వేసుకున్నాం. అసలు బోరకండకు ఏ విధంగా వేయాలి, బోరకండ అంటే ఏంటిది, ఇదిగో మీకు తెలిసి ఉండాలి. చూడండి ఫ్రెండ్, మన పుంజ చూస్తాం మనము. ఇది మన యొక్క పట్టా పుంజు, 7 నెలల వయసు గల పుంజు. మనము దీనికి మనమైతే ఇంజక్షన్ అనేది వేస్తూ ఉండాలి. అందరూ బోరకండ అంటూ ఉన్నారు. బోరకండ అంటే మనకు ఈ యొక్క ఎదురు భాగాన్ని బోరకండ అంటూ ఉంటాము. ఇప్పుడు గమనించాం ఫ్రెండ్స్, ఇది దానా, ఇది మనకు దానా. ఇప్పుడు దానా తిన్నది ఈ భాగంలో వేయకూడదు కనుక గమనించండి. మనకు కోడి ఆపోజిట్ డైరెక్షన్లో ఉన్నప్పుడు, మనకు ఆపోజిట్గా కోడి ఉన్నప్పుడు మన రైట్ భాగాన్ని వేయడం చాలా ఉత్తమము. ఇది చూడండి, మనకి ఇది బి కాంప్లెక్స్ ఇంజక్షన్. ఇది మనము రెండు కూడా 0.4 ml వేస్తూ ఉండాలి. అయితే వేస్తూ ఉండాలి. ఎప్పుడు కూడా మనకు ఆపోజిట్ డైరెక్షన్ ఇది మంచి కండ భాగము. ఈ కండ భాగంలో వేస్తూ ఉండాలి. ఈ కండ భాగంలో వేసినప్పుడు మనకి అది పనిచేస్తూ ఉంటుంది. ఇంకా ఉంటే తుంటి భాగం కూడా మనం వేసుకోవచ్చు. ఇదొకటి న్యూరోకైండ్, ఇది మనకు న్యూరోకైండ్. ఇది కూడా వేద్దాము. ఇట్లా ఒక్కసారి కాదు, ఒక 3 రోజులు మనం వేసినట్లయితే అప్పుడు మనకు అది రికవర్ అవుతూ ఉంటుంది. ఒకరోజు వేసినా మాత్రం రికవరీ కాదు, అది కూడా టైం పడుతూ ఉంటుంది. అంటే ఇవాళ వేస్తే రికవరీ కాదు. మనకు అనుభవం ఉన్నది కాబట్టి మనమైతే బోరకండ అనేది స్పష్టంగా మనకు తెలుసు కాబట్టి మనం వేస్తాం. తెలియనారు దాని చేత కింది కనుక్కొని ఈ కండ భాగం చూసి వేసుకోవడం ఉత్తమము. చూస్తున్నారు కదా, ఫోటో ఫ్రెండ్స్. ఈ విధంగా అయితే మనం వేస్తూ ఉండాలి. చిన్న పిల్లకైతే మెడ మీద వేయాలి. బాగా ఇంకా ముదిరిన కొళ్ళకైతే తుంటి భాగం కూడా వేసుకోవచ్చు. ఫ్రెండ్స్, కొత్త మన ఛానల్ చూసే వాళ్ళతో సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ఓకే ఫ్రెండ్స్.